నమస్తే, వెల్కమ్ టు అవర్ ఛానల్. మీ బర్త్ సర్టిఫికేట్లో పేరు తప్పుగా పడిందా? లేక డేట్ ఆఫ్ బర్త్ మార్చుకోవాలనుకుంటున్నారా? మున్సిపల్ ఆఫీసుల చుట్టూ తిరగలేక తెగ ఇబ్బంది పడుతున్నారా? అస్సలు కంగారు పడకండి. కేవలం కొన్ని సింపుల్ స్టెప్స్తో మీ పుట్టిన తేదీ ధృవీకరణ పత్రంలో మార్పులు ఎలా చేసుకోవాలో ఈరోజు మనం క్లియర్ కట్ ప్రాసెస్లో తెలుసుకుందాం. వీడియో స్కిప్ చేయకుండా చివరి వరకు ఖచ్చితంగా చూడండి. ముందుగా మీరు చేయాల్సిన పని ఏంటంటే, మీ దగ్గర ఉన్నటువంటి పాత బర్త్ సర్టిఫికేట్ ఒరిజినల్ను సిద్ధంగా ఉంచుకోండి. ఇప్పుడు మీరు నివసిస్తున్న ప్రాంతాన్ని బట్టి, అంటే మీరు మున్సిపాలిటీ పరిధిలో ఉంటే మున్సిపల్ ఆఫీస్కు, లేదా గ్రామ పంచాయతీ పరిధిలో ఉంటే మీ సేవా కేంద్రానికి వెళ్లాల్సి ఉంటుంది. అక్కడ మీరు సెక్షన్ 15 రూల్ 11 ప్రకారం బర్త్ సర్టిఫికేట్ కరెక్షన్ ఫామ్ను తీసుకోవాలి. ఈ ఫామ్ను పూర్తి చేసేటప్పుడు చాలా జాగ్రత్తగా ఉండాలి. ఇందులో మీ పాత వివరాలతో పాటు మీరు మార్చాలనుకుంటున్నటువంటి కొత్త వివరాలను కూడా స్పష్టంగా రాయాలి. దీనికి జతగా మీరు ఒక అఫిడవిట్ సమర్పించాల్సి ఉంటుంది. ఈ అఫిడవిట్ కోసం మీరు దగ్గరలోని నోటరీని సంప్రదిస్తే వారు ఒక స్టాంపు పేపర్ మీద మీ వివరాలను టైప్ చేసి ఇస్తారు. అందులో మీరు ఎందుకు మార్పులు చేయాలనుకుంటున్నారో కారణాన్ని వివరించాల్సి ఉంటుంది. డాక్యుమెంట్ల విషయానికి వచ్చినట్టయితే ఆధార్ కార్డ్, స్కూల్ బోనఫైడ్ సర్టిఫికేట్ లేదా 10th క్లాస్ మార్క్స్ మెమో కాపీలను జత చేయాలి. ఒకవేళ చిన్నపిల్లల విషయంలో పేరు మార్పు అయితే తల్లిదండ్రుల ఐడెంటిటీ ప్రూఫ్స్ అవసరమవుతాయి. ఇవన్నీ సిద్ధం చేసుకున్న తర్వాత సంబంధిత రిజిస్ట్రార్ కార్యాలయంలో దరఖాస్తును ఫీజుతో సహా సమర్పించాలి. అధికారులు మీ వివరాలను వెరిఫై చేసిన తర్వాత సుమారు 15 నుంచి 30 రోజుల వ్యవధిలోనే మీకు అప్డేట్ అయినటువంటి కొత్త బర్త్ సర్టిఫికేట్ అందుతుంది. మీరు ఆన్లైన్ ద్వారా కూడా దీని స్టేటస్ను మీ సేవా పోర్టల్లో చెక్ చేసుకోవచ్చు. చూశారు కదా, ప్రాసెస్ కొంచెం ఓపికతో కూడుకున్నదే అయినా సరైన డాక్యుమెంట్లు ఉంటే చాలా సులభంగా పని అయిపోతుంది. ఈ సమాచారం కనుక మీకు నచ్చినట్టయితే వెంటనే లైక్ చేయండి. అదేవిధంగా మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీకి షేర్ చేయండి. ఇలాంటి మరిన్ని యూస్ఫుల్ అప్డేట్స్ కోసం మన ఛానల్ని ఇప్పుడే సబ్స్క్రైబ్ చేసుకోండి. మరో ఇంట్రెస్టింగ్ టాపిక్తో మళ్ళీ కలుద్దాం. అంతవరకు సెలవు. Please subscribe to the channel and download the Politicos app from the links in the description.